চলো না গো। কোথায় আমি চলে যাই। মদ খেয়ে শুধু খালি ওই করছে। কিন্তু আচ্ছা ছেলে হতো না। হ্যাঁ, খুব ভালো ছেলে। আর तुम बोलो अरे लोग बोलता है हम अच्छा चले तो पागला कैसे होता है हम तो ठीक है पोता है बड़ा है वर्ड इतना प्यारा बनेगा हम पड़ेगा तो तुम्हारा काम कैसा हो जाएगा ठीक है ना हम धरेगा আমি কিছু বলবো না তো আমি কোনো কথা বলি না চোখ দুটো নিয়ে যাবে কিন্তু চলো না গো, দেরি হয়ে যাচ্ছে। এই চলে যা